규리야, 시안이가 너 코 건다고 폭로했다고. 시안아, 좀 이따 보자. 언니랑 얘기 한번 해야겠다. 시안이랑 서로 폭로하고 있다고. 근데 나도 어제 들었어. 그리고 이 크림을, 나 코 고는 거? 응. 아, 그래? 응. 제가 코를 진짜 잘 골아요. 근데 저도 왜 그런지 모르겠어. 이 박문화 크림을. 쿨하게 인정할 줄 몰랐어. 아, 코 곤다는데 어떡해. 코 고는데. 제 코 그 모양이 그렇게 생겼나봐요. 그래서 제가 얼마 전에 진짜 이게 단체 생활이잖아요. 어쨌든 40명 친구들이랑 이렇게 같이 시작을 해서 이렇게 같이 잠을 자야 되는데 제가 코를 너무 심하게 고니까 친구들이 잠을 못 자는 거예요. 그래서 이비인 후과를 가서 검사까지 받을 정도로 진짜? 좀 심하게 코를 골아요, 제가. 코가 너무 높아서. 코죽이. 코죽이래. 어떡해. 코죽이라뇨, 진짜. 너무해. 코가 너무 예뻐서 그래. 오, 감사합니다. 규리야, 시안이가 너 코 건다고 폭로했다고. 그리고 제가 꼭 말씀드리고 싶은 게 있었어요. 지난주 방송에 저의 쌩얼이 나가고 김경호 선배님의 모습이 나가고 또 하나 더 있어요. 이에 틴트가 껴서 나갔어요. 네, 기대를 한번 해보겠습니다. từ ngày đó